ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ތިބޭފުޅުންނާއި ބައްދަލުކޮށްލީ ޤިޔާމަތުނާމާ ހުށަހަޅާލުމުގެ މި ސިލްސިލާގެ 11 ވަނަ ޕްރޮގްރާމާއެކީގަ. މި ސިލްސިލާގެ 10 ވަނަ ޕްރޮގްރާމުގަ އަޅުގަނޑު ހުށަހަޅާލި ބައިތަކަށް ބަލާއިރު، އޭގަ ފަޟީލަތުއްޝޭޚް ވަރަށް ބޮޑެތި ޢަލާމާތްތަކެއް ފާހަގަކުރައްވާފައިވޭ. އޭގެ ތެރޭގަ ޖައްސާސެއް އަރާނެ ވާހަކަ، އަދި ބިމުދާއްބައެއް އަރާނެ ވާހަކަ. މިކަމަކީ ކީރިތި ޤުރުއާނުން ދަލީލު ލިބޭ ކަމެއް ކަމަށް ޚުދް ފަޟީލަތުއްޝޭޚް ފާހަގަކުރައްވާފައިވޭ. އަޅުގަނޑު އަބަދުވެސް ދަންނަވާލަން މި ޕްރޮގްރާމްގަ އަޅުގަނޑު މި ފޮތުގެ ބައިތައް ކުރިއަށް ގެންދިޔުމުގަ ޑޮކްޓަރ މުޙައްމަދު ޤުވާދު އަބޫބަކުރުގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް ހޯދަމޭ. ސަބަބަކީ ފޮތުގެ މުޞައްނިފް ފަޟީލަތުއްޝޭޚް ޢަބްދުﷲ ޖަލާލުއްދީނު ބަޔާން ކުރައްވާ، ދެ ބާވަތެއްގެ މަޢުލޫމާތު ފޮތުގަ ހުންނާނެ ކަމަށް. އެއީ ބައެއް އަޞްޙާބުން، ޞަޙާބީން، ތާބިޢީންގެ ފަރާތްޕުޅުން އައިސްފަ ހުރި ޚަބަރުތައް، އަސަރުތައް، ދެން ޤުރުއާނާ ޙަދީޘުން ފެންނަން ހުރި ކަންކަން. އިނގޭތޯ؟ އެހެންވީމަ މި ދެބައިގެ ތެރެއިން އަސަރުތަކާމެދު ބޮޑަށް، ޚަބަރުތަކާމެދު ބޮޑަށް ވާހަކަ ދައްކާ އެކަންކަން އެ އަންނަ ގޮތެއްގެ މައްޗަށް ވަރަށް ބޮޑަށް އޮޅުންފިލުވަން ބޭނުންވޭ. ހަމައެހެންމެ ޤުރުއާނުން ސާފުކޮށް ސާބިތުވާން ހުރި ކަންތައްތަކުގެ ވާހަކަ އެނގެން ބޭނުންވޭ. އެހެން ނޫންތޯ؟ އެހެންވީމަ، ފޮތުގެ މުޞައްނިފް މިކަމަށް އިޝާރާތް ކުރައްވާފަ އޮތް އޮތުމާވެސް އެކީގަ، އަދި ފޮތުގެ ބާވަތުންނާވެސް އެކީގަ، މި މަގުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެބަ މި ކަންތައް ކުރިއަށް ގެންދާ. އިނގޭތޯ؟ މަޢުލޫމާތު ތަނަވަސް ކުރުމުގެ ބައި ކުރިއަށް އެބަ ގެންދާ. އެހެންވީމަ، މިހެން މި ދަންނަވާލަން ޖެހުނީ އާދެ، އެއީވެސް ކީރިތި ޤުރުއާނުން ހަމަ ފުރިހަމަ ދަލީލު ލިބޭ ކަމެއްކަން. އަދި ފަޟީލަތުއްޝޭޚް ފޮތުގަވެސް އެބައޮވޭ އެކަމާ ގުޅުން ހުރި އާޔަތްވެސް ލިޔުއްވާފަ. އިނގޭތޯ؟ ދެން 10 ވަނަ ޕްރޮގްރާމުގެ ފާހަގަކުރައްވާފައިވާ ބޮޑެތި ޢަލާމާތްތަކުގެ ތެރެއިން އަނެއްކަމަކީ ކީރިތި ޤުރުއާން އުހުއްލެވުން. އަޅުގަނޑު ދަންނަވާލިން އުހުއްލެވުމުގެ މާނަޔާމެދު ނުވަތަ ކީރިތި ޤުރުއާން އުފުއްލެވުމުގެ މާނަޔާމެދު ޢިލްމުވެރިންގެ ޚިލާފެއް އޮންނަ ކަމަށް. ދެން އެ ޚިލާފަކީ ދުކްތޫރު ވިދާޅުވާ ގޮތުގަ އެއީ ހިތާ ފޮތުން ވެސް ފޮހެވެނީތޯ ނުވަތަ ހަމައެކަނި ހިތުން ފޮހެވެނީތޯ. މީގެ ބައެއް ރައުޔަކީ ހިތުން އެކަންޏޭ ފޮހެވެނީ، ފޮތްފޮތުގަ ލިޔެފަ އޮތް ލިޔެވުން އެ ނައްޞު އޮންނާނެޔޭ އޮތްގޮތަށް. އިނގޭތޯ؟ އެހެންވީމަ އެ ވާހަކަ ވެސް ދަންނަވާލި، މި ފަޟީލަތުއްޝޭޚް އެބައޮވޭ އެކަމަށް އިޝާރާތް ކުރައްވާފަ. އެހެން ނޫންތޯ؟ ކޮންމެއަކަސް އެއީ ހިނގާނެ ކަމެއްކަން، އެއީ ޤިޔާމަތުގެ ބޮޑެތި ޢަލާމާތްތަކުގެ ތެރެއިން ވާނެ ކަމެއްކަން، ޤުރުއާން އިންސާނުންގެ ހިތްތަކުން، މީސްތަކުންގެ ހިތްތަކުން ފޮހެވިގެން ދާނެކަން، އެއީ ޙަޤީޤަތެއްކަން އެބަ ބަޔާންވޭ. ދެން އަނެއްކަމަކީ، ހުޅަނގު ފަރާތުން އިރު އެރުން. މީވެސް ވަރަށް ބޮޑު ޢަލާމާތެއް. އެހެން ނޫންތޯ؟ ވަރަށް އާދަޔާ ޚިލާފު ކަމެއް. މިކަން ވެސް ފޮތުގަ ބަޔާން ކުރައްވާފަ އެބަ އޮވޭ. އެ ބަޔާން ކުރައްވާފަ ވާ ގޮތަށް އެކަން ހިނގާނެ ކަމުގެ ދަލީލު ޤުރުއާނުން ފެންނަން އޮތްކަމަށް ވަރަށް އިތުބާރާއެކީގަ ފަޟީލަތުއްޝޭޚް އެބަ ބަޔާން ކުރައްވާ. އާދެ، އެއީ ޝައްކެއް އޮތް ކަމެއް ނޫން ދެއްތޯ، ޤުރުއާނުން އެ ދަލީލު ފެންނަން އެބަ އޮތް. ދެން އަޅުގަނޑުމެން މުސްލިމުން ކަންކަން ޤަބޫލު ކުރަނީ ކޮންމެހެން ވަކި ޢިލްމަކުން، ވަކި ދިރާސާޔަކުން ކަމެއް ކަށަވަރުވާތީއެއް ނޫން. ޤުރްއާނުގަ ހުންނަ ކަންކަން، ޤުރްއާނުގެ ޞައްޙަ މަގުން ސާފުކޮށް ފެންނަން ހުރި ކަންކަން މުސްލިމުން ޤަބޫލު ކުރާނެ. އެހެންނަމަވެސް، ޤުރްއާން ބާރު އަޅާ ކަމެއް ކައުނާ ކާއިނާތާ މެދު ވިސްނާ ފިކުރުކޮށް ބަލާ ހޯދަން. އެހެން ނޫންތޯ؟ އެހެންވީމަ މުސްލިމުން އެ މަސައްކަތް ކުރޭ. މި ނުކުތާގަ ހުޅަނގު ފަރާތުން އިރު އަރާނެ ކަމަށް މި އޮތް އިޝާރާތުގަ އެއީ ކިހިނެއް ވެދާނެ ކަމެއްތޯ؟ އެއީ ހަމަ ސުވާލު ކުރެވޭ ކަމެއް. ﷲ ކަމެއް މިންވަރު ކުރައްވާނެ ގޮތެއް އެއްވެސް މީހަކަށް ނޭނގޭނެ. އެހެންނަމަވެސް، ޢިލްމީ ގޮތުން މިކަމާ ބެހޭ ގޮތުން އެބަހުރި ވަރަށް ގިނަ ލިޔުންތައް، ވަރަށް ގިނަ ދިރާސާތައް. ސާފު އިނގޭތޯ، ކަށަވަރުވެފަ ހުރި ދިރާސާތައް. އެހެންވީމަ، އަޅުގަނޑުގެ ދާއިރާ ކަމަށް ނުވާތީ، މި ދެންނެވި ބައެއް ލިޔުންތައް އަޅުގަނޑު ވެސް ބަލާލާފަ، މި ދާއިރާގެ ބައެއް ބޭފުޅުންނާ އަޅުގަނޑު ވާހަކަ ދައްކާނެ. އޭގެ ތެރެއިން އެއް ބޭފުޅަކީ، ރާއްޖޭގެ ފަލަކީ ކޮމިޓީގަ ހަރަކާތްތެރިވަޑައިގަންނަވާ މެމްބަރެއް ކަމުގައިވާ ކެޕްޓަން މުޙައްމަދު ޝަރީފް. އޭނަ އަޅުގަނޑަށް ވަރަށް ތަފްސީލުކޮށް އެ ވާހަކަ ކިޔާދެއްވި. އެކަން އެއީ ކަށަވަރު ސައިންސެއް ކަމަށް އެކަން ވާގޮތް. ދެން އެންމެ ކުރުކޮށް ދަންނަވަންޏާ އޭނަ މި ވިދާޅުވަނީ ކޮންމެ 100 އަހަރަކުން 17 މައިކްރޯ ސިކުންތު. އިނގޭތަ؟ ކޮންމެ 100 އަހަރަކުން 17 މައިކްރޯ ސިކުންތު ދުނިޔެ އެނބުރުމުގަ ލަސްވަމުން އަންނަކަން އެއީ މިހާރު ދެބަސްވެވެން ނެތް ހަގީގަތެކޭ، ސާފު ހަގީގަތެއް. އެހެން އެ ލަސްވަމުން ދަންޏާ، އޭގެ ސަބަބުން ދެން އަންނާނެ ބަދަލުތަކެއް އޭނަ ކިޔާދެއްވި. އެ ކިޔާދެއްވާ އޭގެ ނިންމުން ގެންވާ. އޭނަ މި ވިދާޅުވަނީ މިހެން މިކަން ހިނގަމުންދާ ކަމަށް ވަންޏާ އޭގެ މާނަޔަކީ ހުޅަނގުން އިރު އަރާނެ ދުވަހެއް އަންނާނެ. އެއީ ސައިންސަކަށް މިއަދު ސުވާލެއް ނޫނޭ. އިނގޭތޯ؟ އެހާ ސާފު ހަގީގަތެކޭ. ދެން މިއާއެކީގަ އިތުރަށް އަދި އަޅުގަނޑު ދަންނަވާލަން ބޭނުން މީގެ އެހެން ޕްރޮގްރާމެއްގަ ފަޟީލަތުއް ޝޭޚް ޤިޔާމަތުގެ ޢަލާމަތްތަކުގެ ވާހަކަ ބަޔާން ކުރެއްވިއިރު ގެންނަވާފައި ބައިތެއް އަޅުގަނޑު ދަންނަވާލި. ކޭތަ ހިފުން ވެސް އަވަސްވާނެ. އިރު ކޭތަ ހިފުމާ، ހަނދު ކޭތަ ހިފުމާ، މިކަން ވެސް ވަރަށް އަވަސް ވެގެން އަންނާނެ. އެހެންވީމަ މީގެ ވެސް ޖަވާބުގަ ވިދާޅުވީ، އެއީ ވަރަށް ފަސޭހަ ކަމެކޭ ވިސްނާލަން ވެސް. ވަރަށް ފަސޭހަ ކަމެކޭ ވިސްނާލަން. އެއީ ދުނިޔޭގެ ވަށައިގެންނޭ އެތަކެތި ދައުރު ކުރަނީ. އިރާ އެހެންނޫންތޯ؟ ހަނދު އެވެސް އެބަ ދައުރު ކުރޭތާ ދުނިޔޭގެ ވަށައިގެން ދެއްތޯ؟ އިރުވެސް އެބަ ދައުރު ކުރޭ. އެހެންވީމަ ދުނިޔޭ އެނބުރުން ލަސްވާ ކަމަށް ވަންޏާ، އެތަކެތީގެ ހިނގުމަށް ބަދަލެއް ނަޔަސް ދުނިޔޭގެ އެނބުރުން ލަސްވާ ކަމަށް ވަންޏާ، އޭގެ މާނަޔަކީ ކޭތަ ހިފުން އަވަސްވާނެ. އެހެންނޫންތޯ؟ އެހެންވީމަ މި ދެ ނުކްތާ އަޅުގަނޑު ހިތަށް އެރީ ހަމަ ތިބޭފުޅުންނަށް ދަންނަވާލާނަމޭ. އިނގޭތޯ؟ އެހެންވީމަ މި ދެ ނުކްތާ އެކީގަ އަޅުގަނޑު ހިތުން 10 ވަނަ ޕްރޮގްރާމްގެ ޚުލާސާއެއް ވެސް މި ދަންނަވާލެވުނީ. އޭގަ ގެންނަވާފަ ހުރި މައިގަނޑު ޤިޔާމަތުގެ ބޮޑެތި ޢަލާމަތްތަކުގެ ވާހަކަ މި ދަންނަވާލެވުނީ. ދެން މި ޕްރޮގްރާމްގަ، އާދެ، 11 ވަނަ ޕްރޮގްރާމްގަ އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ދަންނަވާލާނީ، ފޮތުގެ 147 ވަނަ ބައިތުން 166 ވަނަ ބައިތަށް. އިނގޭތޯ؟ ދެން ކޮންމެއަކަސް މި ވިދާޅުވަނީ، އުވެވިގެން މިދާން ކައިރިވާ ދުނިޔެ ހިނދުގަ ނުވެވި ދަރިމައިން އަހަރު 40 ހިނގާނެ. ދުނިޔެ އުވެން ކައިރިވެގެން މިދާ ދިޔުމުގަ ދަރިމައި ނުވެ 40 އަހަރު ހިނގާނެ. އިނގޭތޯ؟ ދެން މި ވިދާޅުވަނީ، އަފަންދީ، އެ ނަފްޚާ ނުރައްކާ އިވޭ ހިނދު ޅަފަންތީގެ ކުއްޖަކު މިތާނގާ ނުވާނެ. މި ސިލްސިލާގެ ޕްރޮގްރާމްތައް ބައްލަވަމުން ގެންދަވާ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ، ފަޟީލަތުއް ޝޭޚް ވަރަށް ގިނަ ފަހަރަށް އެބަހުރޭ ފޮތް ކިޔާ މީހާޔާ މުޚާޠަބް ކުރައްވާފަ. އޭގެ ތެރެއިން އެއް ބައިތު މި ބައިތުގެ ވެސް މި މުޚާޠަބް. އަފަންދީ. އަފަންދީ މީ ހަމަ ސާހިބާއޭ ބުނުމުގެ މާނާގަ އޮތް ޢިބާރާތެއް. ފޮތް ކިޔާ މީހާޔާ މާތްކޮށް މުޚާޠަބް ކުރެވިފަ އޮތް ނަމެއް. އެނގިފަ އޮތް ގޮތުން މި ނަމަކީ ތުރުކީ މީހުން ވަރަށް ގިނައިން ބޭނުން ކުރާ ނަމެއް. ރާއްޖޭގަސް މި ނަން އޮތް ދެއްތޯ، ޢަބްދުލް ޙަމީދު އަފަންދީ. އެހެންނޫންތޯ؟ އެއީ ހަމަ ޢަރަބީން މި ކިޔާ ސައްޔިދީ ނުވަތަ އަހަރެންގެ ސާހިބާ، ސާހިބާ އެގޮތަށް ބޭނުން ކުރާ ނަމެއް ކަމަށް ވަނީ. އެހެންވީމަ ފޮތް ކިޔާ މީހާ މި ހިސާބަށް އައިއްސާ، ފަޟީލަތުއް ޝޭޚް މި މުޚާޠަބް ކުރަވަނީ އަފަންދީ، އޭ ސާހިބާއޭ. އެ ނަފްޚާ ނުރައްކާ އިވޭ ހިނދު. ނަފްޚާ މި ލަފްޒު މި އައިސް ވަނީ އެ ނުފިޚަ، އެ ފުމެލާފި. އެނގިވަޑައިގަންނަވާނެ ދުނިޔެ ޤިޔާމަތް ވަނީ ފުމެލެވޭ ފުމެލެވުމަކުން އަންނަ އަޑަކުން. އެހެންނޫންތޯ؟ ތާޅަފިލި ފުމެލުމޭ ދިވެހިން ކިޔާ އުޅެނީ. އެހެންވީމަ ގަދަ އަޑެކޭ އަންނާނެ. އެހެންވީމަ އެ ތާޅަފިލި، އިނގޭތޯ؟ ތާޅަފިލީގެ އަޑު އިވޭ އިރު ކުޑަކުއްޖަކު ބިމަކު ނުހުންނާނެ. އެއީ މި ބައިތުގަ މި ބުނެދޭ ވާހަކައަކީ. ފަޔެއް ހަރު ނުލުން ކައިރިވާފަދަ މި ބިމުގަ ވަޔެއް ބާރު ދެކުނުން އިނގޭތޯ ޖެހޭނެ. މި އަނެއް ބޮޑު ޢަލާމަތް މި އަންނަނީ. އިނގޭތޯ؟ ބިމުގަ ފައިހަރު ނުލާވަރުގެ ބާރު ވަޔެއް ދެކުނު ފަރާތުން ޖެހޭނެ. ވަރަށް ވަރުގަދަ ވަޔެއް އަންނާނެ. މިކަމަށްވެސް ކީރިތި ޤުރުއާނުން ދަލީލު ލިބޭ. މިއަށްފަހު ދުމެއް ދިމަ ދިމާއިން އަރާގެން މި އެންމެން އެކީ ޝާމު ކަރަޔަށް ލަވާނެ. އެއްކަލަ ވަޔާ އެކީގަ މި ދުންތަކު ތެރޭގަ ހުރިހާ އެންމެން ޝާމް ކަރަޔާ ދިމާއަށް ލަވާނެ. ދެން މި އޮތް ލެވުން، މި ލަފްޒަކީ އަޅުގަނޑު ހިތުން އޭގެ ތަފްސީލަކަށް ގޮސްލުން އެންމެ ރަނގަޅު ލަފްޒެއް. އެ ޒުވާން ކުދިންނަށް، ބައެއް ކުދިންނަށް މި ލަފްޒުގެ މާނަ ނޭނގޭނެހެން ހީވާތީ. އިނގޭތޯ؟ މި ލެވުމުގެ އެބަހުރޭ ދިވެހި ބަހުގަ މާނަ ތަކެއް. އެހެންނޫންތޯ؟ އެއް މާނައެއް މިސާލަކަށް އަނގަޔަށް ކާ އެއްޗެއް ލެވުން، ކުޑަކުދިންގެ އަނގަޔަށް ކާ އެއްޗެއް ލެވުން، އެއީވެސް ކިޔާ ގޮތެއް. އެހެންނޫންތޯ؟ އެކަމަކު މިތަނުގަ މިއޮތް ޝާމު ކަރަޔަށް ލެވުން، މިތަނުގަ މިއޮންނަ މާނަޔަކީ މި ޒުވާން ކުދިން، މި ލަފުޒު އަލަށް ތަޢާރަފްވާ ކުދިން ކަމަށް ވަންޏާ، އެކުދިން ހިތަށް ގެނޭ މިސާލަކަށް އަތިރިމަތީގަ އިނިއްޔޯ ދޫންޏެއް. ދެން އެ ދޫނި ގެންދަން ބޭނުންވަނީ ވަކި ދިމާޔަކަށް. ގެންދަން ބޭނުންވީމާ ހިނގަމުން މި ދަނީ އެ ދޫންޏާ ދިމާޔަށް. އެކަމް ދޫނި އެހެން ދިމާޔަކަށް ދާން ފެށި. ދާން ފަށާފި އަނެއްކާ މިއަތަށް ކުޑަކޮށް އަރާލާނެ. އަނެއްކާ މިއަތަށް ލަބާލާ މާ ދުރަށް ދަންޏާ އަނެއްކާ މިއަތަށް އަރާލާނެ. އެކަމް މަޑުމަޑުން މިހެން އެ ގެންދާ ގެންދިޔުން އެޔަށް ކިޔަނީ ލެވުން. އިނގޭތޯ؟ މިތާނގަ މިއޮތީ އެ ވައިރޯޅީގަ ނުވަތަ އެ އަންނަ ވައިގަ މީހުންތައް ލަވަމުން އެގޮތަށް ގެންދާނެ ވާހަކަ. އަވާމެންދުރެއްފަދަ މި ދުނިޔެ ބަޔަކު ތިބި، ލަވާ ދިމަޔަކަށް ވައި ދުވަން ވެސް ދުވާނެ. އިނގޭތަ؟ ވަރަށް ގިނައިން ފަޟީލަތުއް ޝޭޚް ދުނިޔެ ސިފަކުރައްވާއިރު، މި ސިފަކުރައްވަނީ ދުނިޔެއަކީ ހަމަ ވަރަށް އަގެއް ނެތް، ވަރަށް އުމުރު ކުރު، ވަރަށް އޭގަ ހަގީގަތެއް ނެތް އެއްޗެއްގެ ގޮތުގަ. މިތަނުގަވެސް ބައްލަވާ، އަވާމެންދުރެއްފަދަ ދުނިޔެ. ދުނިޔެއަކީ އަވާމެންދުރެއް ފަދަ ތަނެކޭ. ކޮބާތޯ އަވާމެންދުރަކީ؟ އަވާމެންދުރު މިހާރު އަޅުގަނޑުމެން ފެންނާނެ އަވިގަދަ ދުވަސްދުވަހު ބްރިޖް މަތީގަ ދަތުރުކުރާއިރު، ނޫނިއްޔާ ހުޅުމާލެ އެޔޮ ދިގު މަގުގަ ދަތުރުކުރާއިރު. ދެން މިދުވަސްކޮޅު ފުރަބަންދުގަ ތިބީމަ ދަތުރެއް ކުރާކަށް ފަސޭހަ ނުވާ ނުކުރެވޭނެ. ދެއްތޯ؟ އެހެންނަމަވެސް މި ތަޖުރިބާ ހުންނާނެ ކަންނޭނގެ ޒުވާން ކުދިންވެސް. ގަދަ އަވީގަ ބްރިޖް މައްޗަށް އެރީމަ ނުވަތަ މިދަންނަވާ ދިގު މަގަށް ނިކުތީމަ، މާ ދުރުން ހީވާނެ އެއިން އުފެދިފަ ހުންނަ އާވިތަކުގެ ތެރެއިން ބޮޑު ފެންގަނޑެއް ފެންނަހެން. އެކަމަކު އެ ހިސާބަށް ދާއިރަކު އެއެއް ނޯންނާނެ. އެ ނުވޭ ފެންގަނޑަކަށް. އަނެއްކާވެސް މާ ދުރުން ފެންނާނެ ފެންގަނޑެއް. އެ ފެންގަނޑެއްގެ ގޮތުގަ އެ ފެންނަ އެ ހިޔަނި. އެޔަށް މި ކިޔަނީ އަވާމެންދުރު. އެހެންމަ ދުނިޔެއަކީވެސް ހަމަ އެކަހަލަ މާނައެއް ނެތް ތަނެއްކަން ބަޔާންކޮށްދެއްވަނީ. އިނގޭތޯ؟ ދެން ބައްލަވާ މިއޮއް ގެންނަވާ ބައިތެއް. ހަމާރާ ތުމާރާ ކިޔާކަށް މިހާރަކު ޖަމާޢަތް މި ނޫނީ ބިމެއްގަ ނުވާނެ. ކަލެޔާ މަށާ، މަށާ ކަލެޔާ ކިޔާކަށް ދެން މިހާރަކު ދުނިޔެއަކު ދެން އެހެން ބަޔަކު ނުތިބޭނެ. މި ހިސާބަށް ދުނިޔޭގެ ކަންކަން ދާއިރު ހަމަ އެކަނި ތިބޭނީ މި ޝާމްކަރަޔާ ދިމާއިން މި ލަވާ މީސްކޮޅެއް. އިނގޭތޯ؟ ނުވަތަ މީސްތަކެއް. އެ ބޮޑު ބައްރު ނޫން އެންމެހާ ފުރި ފިނޮޅުތައް އެބޮން މީގެ ކުރިން އިނގޭތޯ ގިރާނެ. އިސްވެ އެ ބަޔާންކުރެއްވި ބޮޑެތި ކަންކަން އައިސް މި ހިސާބަށް ދިއުމުގެ ކުރީގަ ވަރަށް ބޮޑެތި ބަދަލެއް އަންނާނެކަން އެ ބަޔާންކުރައްވަނީ މި ބައެއް ތަންތަން އެތައް ތަނެއް ނެތިގެން ދާނެ ކަމަށް. އެތައް ތަނެއް ނެތިގެން ދާނެ ކަމަށް. އާދެ، މީވެސް ހަމަ ވިސްނާލުން ރަނގަޅު ނުކްތާއެއް ދެއްތޯ ކަން ހިނގަމުން އަންނަ ގޮތަށް. މޫސުމީ ބަދަލުތަކުގެ ވާހަކަ އަޅުގަނޑުމެން އެބަ ދައްކަން. ރާއްޖެއާ ބެހޭ ގޮތުން، ރާއްޖޭގެ ރަށްރަށާ ބެހޭ ގޮތުން ހެދިފަ އޮތް ދިރާސާއެއް އިނގޭތޯ، ހަމަ ސައިންޓިފިކް ދިރާސާއެއް ބުނާ ގޮތުން މީގެ 10,000 އަހަރު ކުރީގަ، މީގެ 10,000 އަހަރު ކުރީގަ ރާއްޖޭގެ ރަށްރަށާ ކަނޑުފެންގަނޑާ ދެމެދު، ރަށުގެ ފަސްގަނޑާ ކަނޑު ފެންގަނޑާ ދެމެދު 45 ފޫޓު ވަރު ހުންނަ ކަމަށް ވަނީ. އިނގޭތަ؟ 10,000، އާދެ، އާދެ. އެހެންވީމަ އެހާ ބޮޑު ތަފާތު އެބަ އާދެ. އިނގޭތޯ؟ މީ އަޅުގަނޑު މި މައުލޫމާތު ހޯދީ ޑޮކްޓަރ ޙަސަން ޙަމީދު ލިޔުއްވާފަ އޮތް މަޒުމޫނަކު. އެމަ މޫސުމީ ބަދަލުތައް އައިސް ވަމުންދާ ގޮތްތަކަކީ މިއަދު ފެންނަން އޮތް ހަގީގަތެއް. މިއަދު އެއްކަލަ 45 ފޫޓުގެ ޖާގަ ރަށު ފަސްގަނޑާ މި ކަނޑު ލޮނުގަނޑާ ދެމެދު އުސްތިރިމިނުގަ މި ދެންނެވި އޮތްތޯ؟ ކިތައް ފޫޓުތޯ މިއަދު އޮތީ؟ އިނގޭތޯ؟ ޖެހެން އިނދަ އެ ދާ މީހުނަށް ޝާމު ކަރަޔަށް އެހެން ބަޔަކު ދިރި ނެތް ކަމެއް ނުމެ ފިލާނެ. ޝާމު ކަރަޔަށް އެ އިނދަޖެހެން ދާ، އިނދަޖެހުމަކީ ކޮބާތޯ؟ މީހަކު މިހެން ގޮސް ކޮއްޕާ ވައްޓާލީމަ މި އެ ޖެހޭ ޖެހުން އިނގޭތޯ؟ ވަކި ގޮތަކަށް ޖެހޭ ޖެހުން. އެއީ އިނދަޖެހުމަކީ. އެއްކަލަ ބާރު ވައިގަ ގެންގޮސް މީހުން އެތަނަށް ވެއްޓޭނެ ގޮތް ދެން އެ ތަންކޮޅެއް ޅެންވެރި އިބާރާތުން ސިފަކުރައްވާފައި އޮންނަނީ. އެހެންނޫންތޯ؟ ކޮންމެ މީހަކު އިނދަޖެހޭނެ ވާހަކައެއް ނޫން، އެގޮތަށް ވެއްޓޭނެ ވާހަކައެއް ނޫން. ހުދާ ފެހި ފިޔާތޮށި ވިދާ ކުލަކުލައިގާ މުދާތައް އެތަން މިތަނުގާ އެބަ ދެކޭނެ. ކޮންމެއަކަސް މި ދާ މީސްތައް އެ ދެވޭ ހިސާބަށް ދެވޭއިރު އެމީހުނަށް އަނެއްކާވެސް އެތަނުން ފެންނާނެ މުދާވެރިކަން، ތަފާތު މުދާތައް. ލެނގެން ވެސް އެދުންތަކުގެ ލަގަނަށް އެތާ ތިބެ ވެގެން ދަހި އެމައްޗަށް އެތާ ކަރުހިފާނެ. އެ ހާލަތުގަ ވެސް މުދަލާގެން މީހުންތައް އުޅޭނެ. އިނގޭތޯ؟ ވިސްނާލަން ރަނގަޅު އެތައް ކަމެއް އެބަ ހިނގާ. ދެއްތޯ އަޅުގަނޑުމެން މިސާލަކަށް ސުނާމީ އަރާގެން ވެސް ވީ ކަންތައްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން މުދަލުގެ ކަންތައްތަކުގެ ބައެއް ތަޖުރިބާތައް އެބަހުރި. ދެއްތޯ ޚަބަރުތައް ބަލާލީމަ އެ ދުވަސްވަރުގެ ބައެއް ތަންތަނުގެ ހިނގާފަ ހުރި ކަންތައްތައް. އެމަ އިންސާނުންނަކީ އެންމެ ދަތި ހާލުގަ ވެސް ހަމަ އެމީހުންގެ އެތެރޭގަ ވާ އެ ނުބައި ނަފްސު ކުރިއަށް ނިކުންނަ ބައެއް. އެކަން ރަނގަޅު ކުރެވޭތޯ ބަލަން ޖެހެނީ މިފަދަ ފޮތްތައް ކިޔާގެން. ދެއްތޯ؟ އެމީހެއްގެ މިލްކެއް ކަމަށް މާލު ހެދުމަށް ދެމީހަކު ދެ ކަނޑިއިން ދެމީހަކު މަރާނެ. އިނގޭތޯ؟ އެ ހާލަތުގަވެސް އޮތީ ހަނގުރާމަ. އެހެންނުތަ؟ އެ މުދަލާ މެދު ކުރާނެ ހަނގުރާމަ. ދެމީހަކު ދެ ކަނޑިއިން ދެމީހަކު މަރާނެ. މި ބައިތުގެ މި އަންނަ ވާހަކައެއްގެ އިތުރު ތަފްސީލުގަ ޑޮކްޓަރ މުޙައްމަދު ޤުބާދު އަބޫބަކުރު ވިދާޅުވަނީ މި ހަމަ ވަރަށް ސާފުކޮށް ފެންނަން އޮތް ޞައްޙަ ޙަދީޘްފުޅެއްގަ އޮންނަ ވާހަކައެކޭ. އިނގޭތޯ؟ ދެން މީގަ އަދި މީގެ އިތުރު ތަފްސީލަކީ މި ދެން މިތަނުން ކާކުހޭ ސުވަރުގެއަށް ދާނެ؟ އެހެންނޫންތަ؟ އެ މީހަކު އެކެއްގެ އަތުން އަނެކަކު މި މަރުވީ. ދެން ދެމަ ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ ދެމީހުން ވެސް ދާނީ ނަރަކަޔަށޭ. އަޞްޙާބުން ދެންނެވި އެ ކީއްވެގެންތޯއޭ ދެމީހުން ނަރަކަޔަށް ދަނީ؟ އޭގެ ޖަވާބުގަ ވިދާޅުވިއޭ، އެއީ އެ ދެމީހުންނަކީ ވެސް އެކަކު އަނެކަކު މަރާލެވޭތޯ އުޅުނު ދެމީހުންނޭ. ކޮންމެ މީހެއްގެ ވެސް މަޤްޞަދަކީ އަނެކަކު މަރާލުން. ދެން އެހެން އުޅެނިކޮށް، ކޮންމެސް އެކަކަށް ކުރި ލިބިގެން އެކަން އެ ނިމުނީ. އެހެންވީމަ، ޤާތިލް ވެސް މަޤްތޫލު ވެސް، ކަތިލި މީހާ ވެސް، ކަތިލެވުނު މީހާ ވެސް ދާނީ ޖަހަންނަމަޔަށޭ، ނަރަކަޔަށޭ. ގިތާ ނާރުތައްވެވި މި އެންމެން ނިމޭ ޝަވެ މިތާ މިހިނދުގާ ތާޅަފިލި ފުމެލެވޭނެ. މި ހިސާބުގަ އިނގޭތޯ މި ނާރުތައް ގިތާވެ، އެހެންނޫންތޯ؟ ހުށުއަރާ މި ހިސާބު އެކަކު އަނެކަކު ކަރުން ނާރު ނަގާ މި ހިސާބަށް މި ދިޔަ ދިޔުމުގަ މި ހިސާބުން ތާޅަފިލި ފުމެލެވޭނެ. އިނގޭތޯ؟ ތާޅަފިލި ފުމެލެވޭނެ. އެއީ ދުނިޔޭގެ ނިމުން އަންނާނެ މިހާ ހިސާބު. ޖެހެން ވެސް މިއަޑު ޖެހުނުމާ އެކު ދެކަންފަތް އެހެން ތަކެތި އިބްލީސު ނޫން މަރުވެދާނެ. މިއަޑު ހަމަ ޖެހުމާއެކު އެންމެހާ ޚަލްޤުތަކުން، އެންމެހާ މަޚްލޫޤުން މަރުވެދާނެޔޭ. އެންމެ އެއްޗެއް ފިޔަވާ އިނގޭތޯ އެއީ އިބްލީސް. އިބްލީސް ފިޔަވާ އެހެން ހުރިހާ މަޚްލޫޤުން މަރުވެދާނެ. މިއަށްފަހު ވަކިން ވަކި ގޮތެއްގާ އިހާނެތި މިޔަށް މަރުގެ ކޫސެއް ވަރަށް ހިތިވެދާނެ. ދެން އެއަށްފަހު އިބްލީސް މަރާލުމުގެ ކަންތައް، އިނގޭތޯ އިބްލީސް މަރުވުމުގެ ކަންތައް، އެކަން އަތުވެދާނެ، އެކަން އޭނަ އެއަށް ކުރިމަތިވާނެ. ފޮތުގަ އޭނައެކޭ ވެސް ބަޔާނެއް ނުކުރައްވާ، އެސޮރެކޭ ވެސް ބަޔާނެއް ނުކުރައްވާ، މިތާ މިޔަށް އެގޮތަށް މި ވިދާޅުވަނީ. އިނގޭތޯ މަރުގެ ކޫޒެއް ވަރަށް ހިތިވެދާނެ. ކޫޒަކީ ކޮބާތޯ؟ ކޫޒަކީ ތަންކޮޅެއް މި ޒަމާނުގެ ބަހުރުވަޔަކުން އަޅުމެން ދަންނަވަންޏާ ދެންނެވިދާނެ މިހާރު އަޅުގަނޑު މި ގެންގުޅޭ ބައެއްކާ ކޮފީ ބޯން މި ގެންގުޅޭ މަގު ޖޯޑު ކަހަލަ އެއްޗެއް. އަޅުގަނޑު ދިވެހިން މިއަށް މި ކިޔަނީ ގަދަހަ ދެއްތޯ؟ ގަދަހަ، ގަދަހަ މި ލަފްޒު ވެސް އައިސްފަ ވަނީ އަރަބި އަސްލަކުން ގަދަހަ. އިނގޭތޯ؟ އެހެން ގޮތަކަށް ދަންނަވަންޏާ ހިންގަވާ ދަންނަވަމާ، މަރުގެ ޖޯޑަކުން މި އެ އިހާނެތި، މަރު ޖޯޑަކުން ބޯން ދެއްވާނެ އޭނަ. އެހެން ނޫންތޯ؟ ދެން ކޮންމެއަކަސް އެއްކަލަ ގޮތަށް އޭނަގެ މަރު ހިއްޕެވުމަށްޓަކާ މި ހިނގާ ކަންތައް އެ ތަމްސީލު ދެން މި އަންނަނީ ނުވަތަ އެ މަންޒަރު އަޅުގަނޑުމެންނަށް މި ސިފަކޮށްދެއްވަނީ. މަރުއްވަން މިސޮރު މަރުގެ ބިރުވެރި ވަކީލާ އަރުން ކުޅު ހިކޭ ސޫރަޔަކު ފާޅުވާނެ. އިބްލީސް މަރުއްވަން މަރުގެ މަލާއިކަތަށް ފާޅުވެ ވަޑައިގަންނަވާނީ އަރުން ކުޅު ހިކޭވަރުގެ ބިރުވެރި ސޫރައެއްގަ. އާދެ، ޅެންވެރިކޮށް އެ މަންޒަރު ސިފަކޮށްދެއްވަނީ، ބަޔާންކޮށްދެއްވަނީ އިނގޭތޯ. ވިރުންކަމު އެކީ ނުތްވަކަސް އެހިނދު އެތަނަށް ބިރުން ލާނަތުގެ ފައި އެ ބިމު ހަރުނުލާނެ. މަލަކަލް މައުތު ފެނުނީމަ އިބިލީސް ބިރުން ވިރިގެން ނުދިޔައެއްކަމަކު، ހުރި ތަނަށް ވިރިގެން ނުދިޔައެއްކަމަކު، އެސޮރުގެ ފައި ބިމަކު ހަރެއް ނުވާނެ. އިނގޭތޯ؟ ދެން ލާނަތަކު، ލާނަތަކު އަޅުގަނޑު ކުރީ ޕްރޮގްރާމް ވެސް ދަންނަވާލިން، ލާނަތް މި ލަފުޒު ނެގިފަ މި އަންނަނީ އަރަބިން ވެއްޖިޔާ މި ކިޔާނީ މަލްޢޫނު. އިނގޭތޯ؟ މަލްޢޫނުގެ މާނައަކީ ﷲގެ ރަޙްމަތުން ބޭރު ކުރެވިފައިވާ މީހާ ނުވަތަ ފަރާތް. އިނގޭތޯ؟ އެހެންވީމަ މީނަ ވަނީ ﷲގެ ރަޙްމަތުން ބޭރު ކުރެވިފަ. ދެއްތޯ؟ އާދަމްގެފާނަށް ސަޖިދަ ޖެހުމަށް، އާދަމްގެފާނަށް ތަޢުޒީމުގެ ސަޖިދައެއް. ﷲ އެންގެވީތީ އެންގެވި އަމުރަށް ކިޔަމަންތެރިވުމުގެ ގޮތުން ޖެހެވުނު ސަޖިދަ އެ ޖެހުމަށް އޭނަޔަށް އެންގެވުނު ހިނދު އޭނަ އެކަމެއް ނުކުރި. އެހެންނޫންތޯ؟ އޭނަ ބޭނުންވީ އޭނަގެ ބޮޑާކަން ކުރިއަށް ނެރެފަ އާދަމްގެފާނާ، ﷲގެ އަމުރަށް ނުކިޔަމަންތެރިވާ. ހުރިހާ މަލާއިކަތުން ސަޖިދަ ޖެއްސެވި އިރުވެސް މީނަ އެކަމެއް ނުކުރި. އިނގޭތޯ؟ އެހެންވީމަ އޭނަ އެ ދުވަހު ދެންނެވި ދެންނެވުމުގެ މައްޗަށް އޭނަޔަށް ދުނިޔެ ދެއްވި. އެ ދެއްވި ދެއްވުން އެއީ އެހެންވީމަ މަލްޢޫނަކަށް އޭނަ ވީ ސަބަބަކީ ﷲގެ ރަޙްމަތުން އޭނަ ބޭރު ކުރައްވާ އޭނަޔަށް ދެއްވި އިޚްތިޔާރު. ދެން އަނެއްކާވެސް ފަޟީލަތުއް ޝޭޚް އަޅުގަނޑުމެންނާ މުޚާޠަބު ކުރައްވަނީ. އިނގޭތޯ؟ ޅަ ކީރިތި ދަރީންނޭ، ޅަ ކީރިތި ދަރީންނޭ، އެ ފޮތް ކިޔަމުންދާ ލޯބިވާ ޢިއްޒަތްތެރި ކުދީންނޭވެ. އެޔަށް ބޯށަ ދެއްވާން ވަކީލާ އެކީ ޝަރުބަތެއް ހޫނުވާނެ. ޅަ ކީރިތި ދަރީންނޭ، އެޔަށް ބޯށަ ދެއްވާން ވަކީލާ އެކީ ޝަރުބަތެއް ހޫނުވާނެ. މިތަނުގެ ވަކީލުގެ މުރާދަކީ މަލަކަލް މައުތު، މަރުގެ މަލާއިކަތާ. ދެން ޝަރުބަތެއް ހޫނުވާނޭ މި އޮތް އޮތުމަކީ މީވެސް އަޅުގަނޑު ކުރިން ދަންނަވާލިހެން، ޑޮކްޓަރ ޤުބާދުވެސް ވިދާޅުވި އެހާ މަޖާޒެއް. އިނގޭތޯ އެކަން އެ ސިފަކޮށްދެއްވަނީ. އެތާނގާ މެ ރޯހޫނު ނާރުލް ޖަހީމުގެ އެތައް ލައްކަ ހާސް މަނުގެ ގުރުޒެއް ހިފާނެ. އިނގޭތޯ އެތައް ލައްކަ ހާސް މަނުގެ ގުރުޒެއް ހިފާނެ. އޭނާގެ މަރު ހިއްޕެވުމަށް، އެސޮރުގެ މަރު ހިއްޕެވުމަށް އެތައް ލައްކަ ހާސް މަނުގެ ގުރުޒެއް ހިފާނެ. މިތާ މިއޮތް މަނާ ގުރުޒާ މި އަނެއްކާވެސް އިތުރު މާނަ، އިތުރު ތަފްސީލަކަށް ބޭނުންވެދާނެ ދެ ލަފްޒެއް. ދެއްތޯ؟ މިހާރު މި މަނު އިނގޭތޯ؟ އެއް މަނު އެއީ 80 ރާތާ، އެއްޗެއް ބަރުދަން ބަލަން ގެންގުޅޭ މިންގަނޑެއް އެއީ. އިނގޭތޯ؟ 80 ރާތާ އެއީ. ދެން ސުވާލަކީ އެހެން ވެއްޖެއްޔާ ރާތަލަކީ ކިހާވަރެއް ހެއްޔޭ؟ ރާތަލަކީ 454 ގުރާމް. މިޒަމާނުގެ ގޮތަށް ކިޔަންޏާ 454 ގުރާމް އެއީ ރާތަލެއް. އިނގޭތޯ؟ މަނަކީ މީގެ 80 ގުނަ. 80 ރާތާވީމަ އެއީ އެއް މަނު. އިނގޭތޯ؟ ދެން ފަޟީލަތުއް ޝޭޚް މި ވިދާޅުވަނީ އެތައް ލައްކަ ހާސް މަނުގެ ބަރުދަން ހުންނާނެ. އެއީ އޭގެ މުރާދަކީ އެ މަރުގެ މަލާއިކަތާ ގެންނަވާ ގުރުޒުގަ. ދެން ގުރުޒަކީ ކިހިނެއްތޯ އަޅުގަނޑުމެން އެ ސިފަ ކުރާނެ. ދެއްތޯ؟ ގުރުޒު ބޭނުންކުރޭ ހަނގުރާމައިގެ ހަތިޔާރެއްގެ ގޮތުގަ. އިނގޭތޯ؟ މި އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ދެން އަންނަ މީގެ 12 ވަނަ ޕްރޮގްރާމުގެ ފެށުމުގަ އަޅުގަނޑުމެން ލޮލަށް ފެންނަން މި ހުންނަ ކަހަލަ ބައެއް ގުރުޒުގެ ފޮޓޯ ތިބޭފުޅުންނަށް ދައްކާލާނަން. ގުރުޒުގެ މާނަ އޭރުން ކަންނޭނގެ ބޮޑަށް ފަސޭހަވާނެ. ބައެއް ކުޅިވަރުގަ ވެސް ގެންގުޅޭ ގުރުޒު. އިނގޭތޯ؟ ހަނގުރާމާގެ ވެސް ގެންގުޅޭ، ކުޅިވަރުގެ ވެސް، ޚާއްޞަކޮށް ތާރަ ޖަހާއިރު ގެންގުޅޭ ގުރުޒު. އާދެ، ކޮންމެއަކަސް މިހާ ހިސާބުން ޤިޔާމަތުނާމާގެ މި ސިލްސިލާގެ 11 ވަނަ ޕްރޮގްރާމް މި ނިންމާލެވުނީ. 11 ވަނަ ޕްރޮގްރާމްގަ އަޅުގަނޑު ތިބޭފުޅުންނަށް މި ގެނެސްދިނީ ފޮތުގެ 147 ވަނަ ބައިތުން 166 ވަނަ ބައިތަށް. އިރާދަކުރެއްވިޔާ 12 ވަނަ ޕްރޮގްރާމާއެކީގަ ތިބޭފުޅުންނާ ބައްދަލު ކޮށްލާނަން. އެކަމުގެ އުއްމީދުގަ މި ވަކިވެލަނީ. ޕްރޮގްރާމް ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި އަޅުގަނޑަށް އެހީތެރިވެ ދެއްވާ އެންމެހާ ބޭފުޅުންނަށް، ޚާއްޞަކޮށް ޑޮކްޓަރ މުޙައްމަދު ޢުބާދާ އުތީމް، އާދަމް ޢަބްދުއްރަޙްމާނާ މި ބޭބޭފުޅުންނަށް، ޔޫސުފް ޝާން އިނގޭތޯ، މި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. ޕްރޮގްރާމް ބެއްލެވީތީ އެންމެ ބޭފުޅުންނަށް ފަށްފަށުން ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.